韩团前 Wanna One 成员黄文源呢日就嚟到香港出席品牌活动，现场仲吸引咗几百位 fans 到场支持。型格打扮嘅欧巴一出场就即刻引嚟全场尖叫声不断，非常夸张啊！难得嚟到香港，欧巴当然要乘机 show 下啲广东话啦。广东话哟，演晒场，大家好。第一次以个人身份喺香港出席活动，会唔会唔习惯啊？네일단오랜만에홍콩에왔는데이렇게많은팬분들이환영해주시고또이번에몽클레르랑하벤젤스런칭행사를오게돼서너무영광이고기분이좋습니다아일단은혼자오게돼서조금낯서기도한데팬분들이함께하기에좀더같이하는느낌도있는것같고그리고또7월달에홍콩에서US 콘서트가있어서그공연도많이기대가되는것같아요咁呢次嘅演唱会又有冇为 fans 们准备啲惊喜呢아무래도홍콩에이제5인조저희뉴이스트한명에서오는게오랜만이다보니까홍콩러버들을위해서특별한무대를준비하고있어요提到3년之后重返뉴이스트오빠의심情又是怎样的呢최근에이제3년만에뉴이스트로컴백을해서앨범활동을했는데너무많은팬분들이사랑을주셔서정말행복한활동을했고지금도너무행복하게지내고있습니다